안녕하세요. 요정 새로운 책상을 가지고 싶은 하엘니 다이어트. 좋아요 한 말씀 부탁드리고 재밌게 봐주세요. 포도님 안녕하세요. 포도님 안녕하세요. 포도님 악플 다시는 차단할게요. 아니 포도님이요. 아니요 포도님이요. 저분은 불소 많이 해주신 분. 표도님 혹시 반모 될까요? 아니 표도님이요. 네? 아니 전 처음부터 표도님이라고 했고 이게 비슷비슷해서 포도님이 오해하신 것 같아요. 포도님이요. 실시간 끌게요. 안녕히 계세요. 히히, 여러분 얼공 한번 해볼까요? 좋았어. 금전이 협박에 힘입어 얼공 한번 해보겠습니다. 얼공할게요. 3, 2, 1. 히히, 너무 귀엽죠? 헉, 뉴스요? 깍, 영광스러워라. 안녕하십니까. 하리보뉴스 아나운서 귀요미입니다. 최근 한 유명 유튜버가 얼굴 공개를 했다고 하는데요. 모든 사람들이 충격에 빠지고 있고 기절하는 사람도 간혹가다 있어서 굉장히 이슈되고 있습니다. 함께 보시죠. 방금 보신 사진은 유튜버 하엘씨 얼굴이라고 합니다. 좀 못생겼죠? 못생기긴 했지만 그래도 팬이에요 하엘님. 그럼 오늘 뉴스는 여기까지입니다. 빠잉. 영광스러운 게 맞겠지? 못생겨서 나온 거니까. 하하하하. 언니는 포브스 선정 가장 악독한 사람이야. 내 자기소개 대신해줘서 고마워. 추석인데 무슨. 후훗, 난 순간이동을 할 수 있지. 초스피드로 가방을 챙기고 순간이동. 이상하다. 원래 부실해서 다 되는데. 언니 오늘 뭐 잘못 먹었어?
나 귀엽다고? 진심으로? 뭐지? 아니 내가 알던 그 인즈킴 언니가 맞나 싶어서. 주인이 언니? 인주로 닉변한 거야? 아니 나는 인즈킴 언니를 생각해서. 그러고 보니 닉 앞에 특수문자가 있구나. 언니는 다시 돌아가도 돼. 여러분, 저 지금 썸네일 안 만들고 그냥 원하는 모든 섞어서 영상 만들고 있어요. 썸네일 어떻게 만들지 벌써부터 난감하군요. 벌써 일요일이야. 이 영상이 올라갈 때는 월요일이겠죠. 할 말 없다. 나이를 좀 불러올게요. 은주 언니 귀여워. 하일 언니는 맨날 저를 놀려요. 그리고 저는 야채를 싫어하는 나엘이에요. 솔직. 그리고 저는 제일 좋아하는 음식이 도넛이에요. 그리고 저는 지금 사력 쓰는 게 너무 힘들어요. 저는 지금 TV로 뭐를 보고 있어요. 이거 진짜로 제가 쓴 거예요. 방금 전 자막 진짜 나엘이가 직접 적었답니다. 아주 오래 걸려서 전 나엘이가 잠복살 동안 피아노 치고 있었어요. 얼른 자고 싶은데 줄넘기 1000개 해야 돼요. 어쨌든 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사합니다. 안녕히 계세요, 정. 여러분 사랑해요.